안녕하세요. 오늘은 쉽고 짧은 영어 성경 구절을 암송할 수 있도록 해보겠습니다. 우리가 영어 성경 구절이 긴 것도 있고 짧은 것도 있는데 그 중에서 짧은 것 쉽게 외울 수 있는 걸 골라서 해보는데요. 긴 것도 그 중에서 일부분만 짧게 한번 외울 수 있도록 그렇게 한번 해보겠습니다. 오늘은 첫 시간에 창세기 1장 1절. 예, 우리가 이 말씀은 꼭 외워야 된다고 했어요, 그렇죠? 창세기 1장 1절만큼은 꼭 외우고 우리가 영어 공부를 영어 성경을 할수 있도록 하겠습니다. 자. 창세기 1장 1절은 태초에 하나님이 천지를 창조하시니라는데요. 그것을 다시 한번 보자면 이렇습니다. 태초에 하나님이 창조하셨다. 하늘과 땅을 이렇게 되는데요. 자, 차근차근 보시면요. 자, 태초에는 in the beginning입니다. in the beginning. 자, 태초에가 뭐라고요? in the beginning. 자, 태초에가 뭐라고요? in the beginning. 하나님이 창조하셨다죠. 하나님 God이죠. God 이제 created입니다. Created 창조했다. 과거형으로 T를 붙였어요. ED를 하나님이 창조하셨다. God created. 다시 한번요. God created. 자, 하늘과 땅을 창조하셨어요. 하늘, the heavens입니다. The heavens and인데요, and the earth죠. earth 자, 이렇게 R 발음이 나고요, earth 하시면 됩니다. 네. 자, the heavens and the earth. 자, 이게 모음이라서 이걸 덜 하자고 뒤로 했어요. 다시 한번 볼까요? 하늘과 땅 어떻게 되죠? The heavens and the earth. 자, 처음부터 해보겠습니다. 태초에 In the beginning, 하나님이 창조하셨다. God created 하늘과 땅을. The heavens and the earth. 자, 이 영을 지우고 한번 다시 해볼게요. 태초에, in the beginning, 하나님이 창조하셨다. God created 하늘과 땅을. The heavens and the earth. 자, 됩니까? 이제 한글을 보면서 영어로 만들어 볼게요. 태초에가 뭐였어요? In the beginning. 하나님이 창조하셨다. God created 하늘과 땅을. The heavens and the earth. 자, 되십니까? 다시 한번 보시면서 다시 보세요. 자, 태초에 in the beginning 하나님이 창조하셨다. God created 하늘과 땅을. The heavens and the earth. 예, 반복해서 보시면서 외우시기 바랍니다. 예, 수고하셨습니다.